한창의 내 그리움아 서금년 싸늘한 밤공기가 내려앉는 밤이면 지난날 회한과 외로움에 몸 뒤척이시며 긴 밤 지새우시던 어머니의 모습에서 소리 없이 삼키는 뜨거운 눈물을 보았습니다. 늙으신 어머니 손 마디마디는 흘러간 세월만큼 옹이로 남아 야위셨고 깊이 패인 주름과 굽은 허리는 서러움과 고단함이 잔뜩 배어 있으셨지요. 그렇게 일평생을 따스한 불씨로 내 몸 하나 희생하시며 살아오신 어머니, 당신 일신의 고달픈 삶은 한겨울 서리만큼이나 시리고 아프셨을 겁니다. 그래도 이 생의 가장 고귀한 사람은 말로 하는 게 아니라며 그 무딘 손으로 다독이시던 천륜이라는 인연의 고리가 되어주신 내 어머니, 어느새 속절없이 늙으시어 머나 먼 길 마다앉고 홀연히 가시었습니다. 눈 감아도 그려지는 죽진 머리 곱게 빗은 내 어머니, 외로운 신신 달랠 줄 그 누구도 대신할 수 없는 어머님의 빈자리는 하늘만큼 큰데 언제 다시 당신을 마음 편히 배울 날이 있을까요? 참사랑 베푸시고 자유로움이 가득하시던 하늘의 별이 되시고 내 마음속에 꽃이 되신 내 어머니, 오늘도 제외할 수 없는 서러움을 접어둔 채 미소 속 맑은 영혼만 가슴에 담아두기로 했습니다. 나지막히 불러봅니다. 천상에 계신 그리운 내 어머니, 영원히 은혜하겠습니다. 사랑합니다, 어머니.